우리 농장 앞에 가게입니다. 오늘은 동생이 있네요. 주인 동생. 응? 니 야융 니. 융 니 해봐. 약간 융. 응? 캄하고 옷 방금 왔네요. 뒤에 옷 아저씨 방금 도착했나봐요. 여기가 우리 농장 입구에 있는 단골 가게. 구멍가게 치고는 좀 크고. 카논 피피 버스버. 끌람 니 시안서 니 감값 뽀값 니. Tiếng ni 끌람 시안 하이. Thôi mà em ảo cái đẹp này. Ken nâng ăn ken. Mà ảo này ai nó hay ảo này. Thì sao à? Mà ảo không? Mà ken 뽀값 ken nâng ăn. 시안 짜오 ken 뭐. 캄. 거기 흑간 시안 쓰더라. Có khi mình chỉ cái đẹp đúng phẳng này có khi. 피피가 읽는 안 쓰더라. Sapa ini nggak loh. 아유, 이런 과자들. 이런 과자도 내나 질소 과자예요. 질소 과자 아시죠? 질소가 반 이상 들어있는, 실제 알맹이는 조금 들어있는 과자들. 나름 초등학교 앞이라서 요 가방도 팔고 샴푸하고 이렇게 일회용으로 샴푸도 많이 팝니다. 불닭볶음면, 라오스에서 제일 잘 나가는 불닭볶음면. 얘도 중국 자가가 있다는데 요거는 코리아 적힌 거 보니까 한국 거 맞는 거 같죠? 여기는 이제 점심 때 쌀국수 파는 곳. 갑자기 하이 비디오 롱 유튜브. 네. 한국에서는 이렇게 뒤에 사람 타고 다니면 안 되죠. 근데 라오스는 우리 예전 90년대 생각하면 돼요. 사람들 이렇게 뭐 타고 다니고 뚝뚝이라고 아예 그냥 승합차처럼 요 1톤 트럭 뒤에 사람 탈 수 있게 만들어서 시골에 버스 대용으로 많이 사용을 합니다. 뭐 여기 교통이 워낙에 불편하기 때문에 그런 거 조금 이해를 해주세요. 됐다. 오늘도 농장에 사람들이 좀 북적북적하죠. 미장이 앞쪽에 미장이 완성되니까 이제 진짜로 좀 집처럼 보입니다. 이쪽만 하면 이제 실내 끝나겠네요.
กับพี่นี่แล้วก็เฮ็ดบ่ได้หรอกเนี่ยเด็กหน่อยบ่น 오, 깔끔하게 마무리됐네요, 이쪽은. ถ้าว่าเอาเลยมันแปลงข้างหน้ามันได้ของคนหนึ่ง แค่นี้ มันได้ 오늘 드디어 이제 외부 앞쪽 미장 작업 들어갔습니다. 여기 보시면 이제 각관 있는 쪽은 메쉬를 넣어서 시멘트 안 떨어지게 작업하고 있죠. ขอหน่อยได้พอเลย นี่เด็ก 오후에 나무 좀 만지려고 했더니 비가 막 폭우가 쏟아지네요. 조금 한풀 꺾이네요. 피피는 혼자 뭐 하고 있나? 뭐 해요, 피피? 뭐 해요? 비 오는데 혼자 뭐 하고 있어요? 응. 야, 니야. 응? 심심하냐? 응? บ้างพีกลูก 또 갑자기 또 비가 쏟아지네. 시멘트 날라야 되는데. อะไรเอาคนนั้นเลยบนที่กองเนี่ย 꽃 아저씨는 뭐 오늘 이제 집 미장 작업 마저 할 거고, 오하고 캄은 이제 농장 일 좀 또 하려고 왔어요. 우리 옷 아저씨 아들 이름도 캄. 방금 그 친구 이름도 캄이죠. 이 친구가 뽀. 저 집 미장해 놓으니까 조금 그럴싸해 보이네요. 참 시간이 오래 걸렸는데 이제 그래도 좀 마무리가 착착 돼 가는 것 같습니다. 오늘은 이제 요 왼쪽 미장할 거고, 요렇게เขาพอเนี่ยเปิดเส้นสายเนาะ 라오스는 이제 고운 모래 고를 때 요렇게 하더라고요. 미장하려면은 저기 조그마한 뭐 콩자갈 같은 거 걸러내야 되니까 물로 요렇게 합니다. 찌꺼기는 버리고.
오늘 이제 농장에는 저거 엔진톱 한번 손 한번 보고 중간에 있는 나무를 한 그루 자르고 มันกะดินบอก 그 다음에 이제 또 나무 밑에 불 좀 정리하고 뭐 그럴 거예요. 미미미. 목덜미에 물렸나 봐요. 상처가 있어. 아물긴 아물었는데. 우리 농장 중간에 보면 저게 그 망무왕 힙합판이라고 또 이 영어 이름 또 잘 모르겠네요. 하여튼 저 큰 나무가 있죠. 근데 이제 저 큰 나무를 한 그루 정도 그냥 놔두려고 했었는데 이 밑에 이제 그늘이 너무 많이 져서 이 두리안이 잘 안 자라요. 그래서 저번에 한번 야이하고 와서 반쪽을 잘라냈는데 그냥 맞아 그냥 다 잘라내려고 합니다. 저기 원래는 이제 일하면서 뭐 중간에 그늘도 되고 해서 좀 쉬고 이러려고 했는데 뭐 굳이 저기서 잘 안 쉬게 되더라고요. 뭐 농장이 그렇게 크지도 않고 그냥 조금만 걸으면은 이제 집 그늘로 이렇게 들어가니까 그래서 그냥 뭐 잘라내려고 해요. 어이 안따라이 딴 뉴스 있다 뉴스 캄 친구 있죠. 캄이 또 저런 거는 뭐 잘해요. 야인을 기계 다루고 이런 걸 좀 겁을 내고. 오. 롱마 유룸 밑에 딴 너희. chắc nè sụp từ lông bay con này. 저거는 이제 머리 위쪽이라서 내려와서 그냥 통으로 자르면 될 것 같아요. 워이 번원 마스악 니 뽀스악 범이봐. 캄니 짜오 캔짜 마스악 유니 얌마니 논너이니. chắc mà 뭔가 이 영상이 좀 예술적이지 않습니까? 오늘 날씨가 방금 비 오고 끝이 노니까 이게 뭔가 영화의 한 장면 같은데. đừng lúc hàng này 롱네요 유룸 밑에 딴 너희 가라이 따뻐 유통 thì đấy con 오이씨 버레 안 따라이버
이 밑둥 그냥 자르라니까요. 위에 또 자르고 하잖아요. 이제 뽀가 줄 잡고 감짜오 후아 유통 버담버 다행히 문제없이 잘랐어요. 나무 자르는 게 항상 좀 긴장이 됩니다. 저는 큰 나무 자르면 밑둥하고 이제 좀 치내고, 굵은 가지는 장모님 또 장작으로 쓰고, 저 가는 가지는 집에 그 파쇄기 사놓은 게 가져와서 작업을 해야 되는데, 지금 농장에 아직 창고가 없어서 창고 만들면은 가져오려고 해요. 그래도 몇 명 기계 다루는 친구들 중에는 감이 제일 나은 것 같죠. 요 나무가 거의 뭐 심은 그대로인 것 같아요. 안 자라고. 근데 뭐 나무 그냥 잘 친 것 같습니다. 뻔하니 뭐 그냥. 그리고 뭐 요 또 나무는 저기 대문 앞에 또 두 그루가 있어요. 그래서 뭐 집에서 그냥 심심풀이로 먹을 만큼은 있으니까 뭐 상관은 없어요. 장모님은 오늘도 이제 나무 사이에 땅콩 심고 있어요. 풀 조금 정리하고, 파인애플도 저거 이제 너무 긴 것들은 그냥 정리 좀 하고. 네, 망난 야오러이 뭐 딴 너희 가라. 돈마이 띠깐, 딴 너희. lại nha, muốn bột đẹp. ơi Bột đẹp muốn bột lại. 뿌이 거복니 능한 미유 거복송 콩코이니 뿌이 싸이래요. 콩뿌이 미유 니 싸이 뒷과 Một thùng khá. 깨미가 무신다고.
농장 일이 뭐 끝이 없습니다. 요 나무 밑에는 풀 한번 매주면 또 여기 우기니까 비 오고 나면은 뭐 금방 또 새로 나서 또 심어야 되고. 꺼복 쌓이네, 꺼복. 꺼복 쌓이네. 장화 신으러 가세요. 장화 안 신으면은 여기 지금 깨미들이 막 달려들어서. 이거는 월요일 날 파쇄기를 한번 가져와서 파쇄를 할까요? 그런데 기계를 또 한번 들고 왔다가 다시 또 들고 내려갔다가 이러면 시간도 많이 걸리고 조금 힘듭니다. 이 농장에 두려니까 또 창고가 없어서 좀 그렇고. 농장 한쪽 편에 또 이런 잡나무들 아직 군데군데 좀 있어요. 오늘은 뭐 이런 거 좀 정리 좀 합니다. 니 유푼 햄버 니도 딘 유름 니 딴너이 유니 흑간 딴너이 니 전에 고무나무 밑둥을 파내려고 했는데 일일이 다 파내기가 힘들어요. 그래서 그냥 바짝 자르려고 합니다. 밑둥 남은 거. 밑동은 흙이 많아서 그냥 위에만. 고이 여사님은 점심 준비하고 있어요. 단마콩은 그러니까 우리나라 뭐 김치 먹듯이 뭐 밥 먹을 때 그냥 뭐 흔하게 그냥 먹는 음식이에요. 이거는 우리 집 앞마당에 있는 거 따온 거예요. 조그만해요. มันหมักคือตัวเหรียญมันหมักเป็นโพดเธอหนาจะปลูกเป็นลายแล้วก็ให้เขาเอามือกินนะแต่ว่าเห็ดก็ทำได้ 다음에 여기 농장에 이제 몇 그루 심어야죠. บ้ากินดีวะนี่มือแมนนี่ตัวนี้มีซอสแบบ 괜찮았어? กินแอปเปิ้ล 감사합니다. 맛있어요? ไอ้คนเป็นตะ 맛있어요. 살짝 익어가는 거. อ่ะพี่คงจะกินแอปเปิ้ลเบิ้งแสบบางทีสักกินแอปเปิ้ลเบิ้งปลาไก่กินสิอร่อย 맛있어요. 파파야 이제 속에는 살짝 익어가네요. 분홍색. 조금 있으면 이제 더 익으면 맛있는데. 지금은 그 혹시 예전에 배추 뿌리
우리 시골에는 배추 뿌리도 이렇게 그 겨울에 이제 배추 수확하고 나서 이렇게 심심풀이로 먹고 했거든요. 약간 그 맛입니다. mẹ ơi mẹ 아직 단맛은 안 들었어요. 이제 요거 다음 달쯤 되면은 이제 노랗게 익으면은 그 우리가 아는 익은 파파야 과일로 먹는 그렇게 되죠. 피피는 땀마쿵을 좋아해요. dạ vâng đâu có ra cao đi đi 땀마쿵을 좋아해요. khách Ui, không này. cắt cho các bạn không 아직도 땀마쿵 이제 세 그릇째 만들고 있습니다. 우리 일하는 친구들은 저기 밖에서 먹고 있어요. bữa đi xe rồi 오전에 우리 나무 자르고 하는 동안에 또 앞쪽 미장 거의 했네요. 물론 이제 마무리 또 해야 되는데 그래도 뭐 빠르죠. 이제 이쪽만 왼쪽만 하면은 미장은 끝납니다. 아마 내일 정도 마무리 될 것 같아요. 그리고 바로 여기 왼쪽 여기 이제 벽을 이어 붙여서 지금 6m나 8m 폭 정도로 해서 이제 창고를 이어 붙일 거예요. 그리고 창고 옆에 또 직원 부부를 다음에 또 한 팀 이제 드릴 거니까 부부 잘 수 있는 방하고 화장실은 이제 외부용 일꾼들 같이 이렇게 쓸 수 있게 방 하나, 화장실 하나 또 이어서 지을 거고, 그러니까 아직 일이 많습니다. 비 오고 나면 풀도 뭐 쑥쑥 자라지만 나무도 마찬가지죠. 자라라는 두리안은 빨리 안 자라지만 저기 여기 바로 앞에 나무하고 저 지금 울타리에 큰 나무들 저 나무들도 이제 조만간에 한번 배 줘야 됩니다. 꽃 아저씨는 이제 뒤쪽 벽 지금 여기 오른쪽 벽은 깨끗하게 마무리 했어요. 오늘 아마 저 사다리 위쪽까지 벽을 마무리할 것 같네요. 외부 마지막 위쪽은 이제 거의 마무리되고 내일 이제 뭐 아래쪽 마무리, 그리고 이제 이쪽 벽은 다음에 물통 덜어내고 그냥 한 번에 하면 될 것 같아요.